আসসালামু আলাইকুম, কেন আছন বেগ্গুন? আলহামদুলিল্লাহ, আঁই ভালা আছি। আইচ্ছা, আঁই আজ চলি আইস্যি দে অনারার হাছে এক্কান হতা ফুছার গরিবার লাই। চট্টগ্রামর এই রিসু আলিবা হত্তুন আইস্যে, আঁরে এক্কিন হইয়ন চাই, অনারা যারা যারা জানন। নতুন বউ জামাই অইলে বলে দুরুস কুরো নামর যে আস্ত উগ্গা কুরোরে বলে এইল্লে মুচুরাতে মুচুরাতে ইবার অস্তিত্ব ন রাহে। আইচ্ছা, ইবা বলে সম্মানর, ইবা ন দিলে বলে অসম্মান গরা অয়। ইয়ান কি? ইয়ান হনে শিখাইয়ে দে? ইয়ান হত্তুন আইস্যে দে, আঁরে এক্কিন হইয়ন চাই। আর এই সম্মানর হতা হইয়েনে এই কুরোউরে এত হষ্ট দিবার হারন্নান কি? মুচুত্তে মুচুত্তে এই কুরোউর অস্তিত্ব উদ্দ নাই। আঁই কিন্তু এই হানাগো ফছন্দ ন গরি এবং ন হাইও। নতুন বউ অইবার সুবাদে আঁরা ভাঙিতো দিয়ি। আঁই এক্কিনি গরি ভাঙিয়েরে রাহি দি, আঁই আর ন ভাঙির, আঁত্তে ফছন্দও ন, ন হাই, আর এগিন আঁত্তুন ভালাও ন লাগের। ফরে দুলাভাইয়ে আর ভাবিয়ে, মানে আঁর জাঁইয়ে ভাঙি লইয়ে। ইতারা আঁরে বারবার হর, ইবা আঁর উদ্দেশ্যে গরগি, আঁত্তুন হাওয়াও ফরিবো, ভাঙাও ফরিবো, হাদ্দি সমস্যা নাই। তো বেগ্গিনে মিলিয়েরে এক উপজেলাত্তুন আর এক উপজেলাত যেহেতু বিয়ে গরগি, ওই সুবাদে অনেক কিছু নতুন নতুন শিখির, অনেক কিছু এক্সপেরিয়েন্স অর। ছোডো হাইল্লে আঁর দাদু হইতো, "অ নাতি, লম্বা গরি ঠেং টানি ভাত ন হাইস, ওরো বাড়ি দূর অইবো।" এহন বুঝির, ওরো বাড়ি দূর অনর ঠেলা।